హే గాయస్, ఈరోజు మార్చ్ 23 ఈరోజు అయితే కొన్ని జాబ్స్ని అయితే పోస్ట్ చేస్తున్నాను. ఈ మేజర్ కంపెనీస్ లైక్ గూగుల్, మైక్రోసాఫ్ట్, యాపిల్, టిక్ టాక్, ఐబిఎం ఇటువంటి కంపెనీలో చాలా జాబ్స్ అయితే పడినాయి. వాటన్నిటికీ అప్లై చేసుకోండి. నేనైతే ఇందులో ప్రతి ఒక్క లింక్ని అయితే ఈ ఎక్సెల్ షీట్లో పెట్టేస్తున్నాను. ఈ ఎక్సెల్ షీట్ని మీకు షేర్ చేస్తాను. మీరు ఇందులో సాఫ్ట్వేర్ సైడ్ ఉన్న వాళ్ళు సాఫ్ట్వేర్ సైడ్ జాబ్లకి, డేటా ఆర్ డెవాప్స్, ఈ విధంగా జావా సైడ్ వాళ్ళు జావా జాబ్స్కి అయితే అప్లై చేసుకోండి. ఇది ఇంకా మీ ఫ్రెండ్స్కి కూడా షేర్ చేసుకోండి, సో దే కెన్ ఆల్సో అప్లై. థ్యాంక్ యూ. ఇఫ్ మీకు ఈ లింక్ కావాలంటే జస్ట్ కమెంట్ ఆన్ మై దిస్ రీల్ అండ్ లైక్ అండ్ కమెంట్. దట్స్ ఇట్. థ్యాంక్ యూ.